저희가 저희 에어 디자이너 식구분들이랑은 좀 약속을 해놓은 시간이 11시 반 시작은 추가금 없이 우리가 좀 서비스 차원으로 좀 해주자. 11시 반이면은 웬만하면 고객님들도 나가는 세입자나 나가는 집주인한테 어느 정도 양해를 구하고 독촉을 한 거다. 11시 반이 끝난 거면 뭐 이삿짐들한테도 독촉을 했을 거고 많은 노력을 하셔서 11시 반에 끝난 거다. 근데 그 뒤로 끝나는 거는 사실 평균적으로 7시간에서 9시간 걸리는 공사인데 13시에 시작해서 18시에 끝내는 게 정말 쉬운 일이 아니에요. 그리고 인부를 막 2명, 3명 더 많이 데리고 간다 하더라도 수지 타산도 안 맞을 뿐더러 그 시간에 못 끝내요. 좁은 집에 동선이 다 겹치는데 사람이 많다고 일찍 끝나는 공사가 아니거든요. 대표님 혹시